ហើយចម្រើនពរញាតិញោមណាពួកអាត្មាបានមកដល់អូស្ត្រាលីហើយគឺអាត្មានឹងវានឹងដូចគ្នាវាត្រូវគេចាប់ដាក់គុកតាំងពីគេចាប់វាមកវារឿងវាក្តៅក្តៅក្តៅរហូតដល់អាត្មាដល់ចុងក្រោយនេះអាត្មារត់ទៅចង់លើបើញាតិញោមចង់នឹងរឿងអាត្មាចូលទៅស្រាវជ្រាវក្នុងទូរស័ព្ទអាត្មាឬឃើញឬអាត្មាផុសពីវីដេអូអូឮផ្លាប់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 ណ៎ឃើញហ៎កណាប្រាប់ហើយថាលឺផ្លាប់ផ្លាប់លោកដោះអាសាយស្មោះថក់ចេញលឺសំឡេងផ្លាប់ផ្លាប់មិនច្បងមិនលឺចាំមកឲ្យវិញលឺមកឲ្យបាទលឺនេះបាត់បាត់អានេះបាទបាត់ហើយកណាកណាបញ្ហារបងហ្នឹងហើយរបងធម្មតាទេបងប្អូនបងប្អូនមិនក្រៅពីខែ4ហ្នឹងបានចេញដែរហើយហ្នឹងហើយហើយយើងមិនភ្លេចរឿងជាតិរឿងអីយើងទេយើងថ្មកំពុងតែសន្សំលុយកាក់ប្រកាសខ្លះដែលសល់ពីថៃនឹងដើម្បីផ្ញើជូនត្រឡប់ទៅឲ្យខាងអ្នកគ្រប់គ្រងជនភៀសខ្លួនដើម្បីចំណាយលើអាអ្នកជាប់គុកដែលធ្លាប់ជេររបងណាយើងកុំបកកែប្រកាន់ណាអ្នកដែលធ្លាប់ជាប់អ្នកដែលជាប់គុកនោះវាមានម្នាក់ធ្លាប់ជេររបងជេរប្រមាថរបងអ្នកជនភៀសខ្លួនដែរក៏ប៉ុន្តែបើយើងគិតថាអាញ់ធ្លាប់ជេរអាញ់ប្រមាថអាញ់ហើយយើងយកគំនិតនឹងមកគិតណាមកដាក់ក្នុងខ្លួនថ្មីយើងងាប់អស់ហើយដូច្នេះរឿងខ្លះយើងត្រូវឲ្យអភ័យយើងអភ័យទៅលួចលបងជិះលបងឲ្យអភ័យគាត់ទោះបីថាគាត់ចេញមកក៏យ៉ាដឹងថាយើងបានជួយគាត់គាត់ជេរបងលបងជេរបងខឹមមនីកុសលជេរបងលីមេងឲ្យរួមក៏ប៉ុន្តែនៅពេលដែលគាត់ជប់គុកនៅពេលនេះគឺអ្នកដែលជួយសេរបាយការណ៍សរសេរប្រវត្តិរូបដាក់ទៅតាមមជ្ឈមណ្ឌលសិទ្ធិមនុស្សនានាដាក់ទៅតាមអង្គការដាក់ទៅតាម UNHCR ដាក់ទៅតាមទូតអីរាយការណ៍ទៅទូតអីព្រោះអីគាត់មានវីសាទៅអាមេរិកហើយគាត់អត់ជឿលបងបងគាត់ថាអូននៅឲ្យស្ងៀមលបងសុំលុបផុសទៅកុំឲ្យគេចាប់ខ្លួនចាប់អីយើងកុំឲ្យដល់កំពង់លងទូកគាត់ថាគាត់មិនអីគាត់មិនអីគាត់ធ្វើគាត់ធ្វើដូចតំណងណាស្រាប់ដល់ពេលចុងក្រោយមកគេទេសាស្ត្រប្រាប់បងថាអាចសុខឈឿនត្រូវគេចាប់ខ្លួនហើយលបងអស់កម្លាំងចិត្តលេងពេលហ្នឹងលបងគាត់អញហើយហេតុអីបានវាមិនស្ដាប់អញហេតុអីវានៅឌឺវានៅធ្វើជីវរៈបរោះទៀតកន្ទុយមែអាត្រូវក្រាបខឹងបរោយស្រាប់ដល់ពេលល្ងាចឡើងដល់លបងបរោយជ្រប់ហើយព្រោះអ្នកទាំងអស់គ្នាដឹងហើយលបងលីមេងកុំនីកុសល3នាក់ហ្នឹងគេចោះនៅក្នុងកសែតថៃមានអីបលិសមកដល់ហើយព្រឹបព្រឹបលបងអត់ជ្រើសរើសយកការមានមនុស្សជាច្រើនជន់ភៀសខ្លួនជាច្រើនដែលគិតខុសចង់ឲ្យប៉ូលីសចាប់ខ្លួននឹងបានការធានាពី UN ឬក៏ពីប្រទេសណាមួយដើម្បីបានទៅប្រទេសទី3ពួកអ្នកគិតបែបហ្នឹងជាការខុសដោយអារ៉ាដារ៉ូណាដែលកាលចាប់អាដារ៉ូពួកថ្មនេះនៃរដ្ឋការពួកកាលចាប់ហែងហ្នឹងគឺអាផាន់ណាអីហ្នឹងអ្នកធ្វើការយល់ទេដល់ឥឡូវអាផាន់ណាចាប់ខ្លួនហែងមកនៅក្រៅអត់មានអ្នកណាធ្វើការឲ្យវាទេមានតែបងកុសលកាលគេចាប់ហែងអាផាន់ណាហ្នឹងអ្នកធ្វើការពីយប់ពីថ្ងៃវាបានដេកទេណាវារត់ចុះរត់ឡើងរត់ចុះរត់ឡើងបងចាន់នេះការងារអញនេះមិនដឹងណាយនេះស្រាប់តែដល់ពេលអូខេវាជួនចៃដន់អីប្រទេសអូស្ត្រាលីទទួលឲ្យយកទៅប៉ុន្តែដល់ពេលឃើញហើយបានចេញមកអញ្ចឹងមានមនុស្សជាច្រើនគិតថាហើយបើបានគេចាប់ខ្លួនទៅអញទាំងបានទៅប្រទេសអ្នកកំពុងគិតខុសចុះអាផាន់ណាអីអាផាន់ណាហ្នឹងមានវីសាទៅអាមេរិកតែអាផាន់ណាអត់ទាន់កម្រិតទៅទៅនៅធ្វើការបំរើបងប្អូនសិនណាបងប្អូនឲ្យដឹងអាឡាយនេះមានវីសាមកអូស្ត្រាលីយូរហើយប៉ុន្តែអាឡាយសុំមិនទាន់មានអ្នកមានវីសាមកអូស្ត្រាលីច្រើនគ្នាយើងក៏ប៉ុន្តែយើងនៅអត់ទាន់មានហានិភ័យយើងនៅធ្វើការបំរើបងប្អូននេះជន់ភៀសខ្លួនដែលគ្នាគ្មានទីពឹងជន់ភៀសខ្លួនជាច្រើនដែលមកនៅស្រុកថៃនឹងគ្នាអត់ដឹងអីទេបើយើងមានជំរែងតើបានអ្នកណាជួយជំរែងបើថ្នាក់ដឹកនាំមិនចាត់តាំងកម្លាំងចាត់តាំងមនុស្សឲ្យដឹកនាំមិនក៏បងប្អូនស្ដាប់ដូច្នេះឲ្យត្រង់ណាថ្ងៃនេះលោកបងមកនេះលោកបងចង់ស្ដីបន្ទុកឲ្យមនុស្សមួយចំនួនដែលចេះតែជេរចោទបងកុសលសិតរនុក្នុងបងលីមេរុក្នុងចោទតាមតអ្នកគ្នាឃើញតែអ្នកបានដឹងទេតែពេលអាត្មានេះតើអង្គុយមើលគាត់ធ្វើការនេះគាត់ធ្វើការឲ្យអ្នកដែលជេរគាត់សរសេរប្រវត្តិរូបឈ្មោះនេះភៀសខ្លួនមកចូលថ្ងៃនេះហើយគាត់ធ្វើអីនេះគាត់ស្នាក់នៅណាគាត់មានមនុស្សប្រមាណអ្នកកូនប្រមាណនេះប៉ុន្តែដល់ពេលអាត្មាយកមកមើលអាត្មាកាន់ប្រវត្តិរូបបងកសលធ្វើប្រវត្តិរូបណាអញ្ចេះអូធ្វើប្រវត្តិរូបអូ
ปวดตะรุกได้บองไอ้เธออามันดึงนั้นตะบากไปสบกุมป้องเจบองก็สอนอยู่เลยเนี่ยเจบองไอ้บ้านน่ะยังจีบได้สั่งค่ะโอเคบองหล่อไอ้บองก็สอนเปลคละเรื่องราวเด็กน้องกร้อมกดดอกมันดึงอากดกุมป้องเธอเก่าไอ้กดคลายโคตรดอกไปกรอนดอกบองก็สอนดอกเวียจังบีกร้อมเวียคังเดียการปิดบองก็สอนกุมป้องเธอกาวิ่งเธอกาเรื่องเบี้ยมันจำเอาเบี้ยใหญ่ใหญ่ในกระดองกล่อมเบี้ยอันนี้เลยบองก็สอนรีมูบิจันบิกรอมพลับเบี้ยอันจัดไปดาวใหญ่บองเชื่อเรียบร้อยปรับเบี้ยบองก็คือไอ้มันปรับเบี้ยมันไอ้ที่มันจีบปัญหาหนึ่งนี่ปวดเนี่ยได้มันดังหายบังตาหน้าพี่ล้วนเมาเนี่ยไอ้มันปังมันเมียนเมย์เมียนกอยนะเนี่ยไอ้ทักก็อยู่อันเธอเรื่องไอ้เนี่ยไอ้เนี่ยไอ้เกิดเข้าห้อยปืนป่วยเกิดเข้าห้อยป่วยชายบ่อนตรมไปแหละไอ้ยกเปียตนาในยูอันนะยูอันเก๋คอลเก๋เอเมลมาสู่ธนาดักนอมเนื้อประจำประเทศไทยตาเหมือนเนี่ยถูกต้องหนึ่งเมนอัดมาเป็นหนึ่งเมนอัดบ่อนสั้นจิตธนาดักนอมปรับทางเหมือนเมนเต้ยูอันตุ่มเละแค่ป่วยนะนี่อ่อยดังเยอะเยอะในให้เรื่องไงแต่เจ้บ้องขึ้นมานี่ก็ซอลไอ้แต่เจ้โลกดีเมย์ป่วยเจ้เนี่ยช่วยเขาอะไรก็น่าสมมติแทนแต่จะจ๊อจุ่มพวกปัญหาปอบอ่อนยืงมือจุ่มนุ่นได้เจ้เนี่ยจวนเพียกลุนก็โดยเจ้เนี่ยได้กระปงไอ้รวมกลุ่มปีกาตามแบบมันเนี่ยบอกกันนะป่ะพิจิตรนู้ตุบไปยืงบานจวบเจ้อยู่อันก็ได้ยืงเมียนวีซ่ามอปฏิทิบไปก็ได้วิสัตติการรวมลงปีธนาดนวมสั่งมาปุถนาดนวมจอดพันนานะใครจังเลยธนาดนวมจุดเนี่ยจุดเมื่อเราต้องยิงเราบอกฟรอตในเป็นอะไรกี่จอดพันนาได้กี่ตัววีกบาลพันนานะที่วีกบาลพันนานอมขณีจอดพันนาในขนมกรมสตาพันนาบังการประการใจใจลงใบบันใจจะกลายก็ปนตายหลบบองไปเฮียนสมบัติในจุดปุถินิบาเหมือนปิดอาพันนาบานวีซาตื้ออามริกอยู่เฮ้ยเพลอได้ไอ้หายจะดังได้ละยมหายดังได้ได้เรื่องยมพันนาบานเตอร์มริกหายดังอ่ะดังไอ้พันนาปรับยมตั้งปีเดิมมาท่าพันนาตัดเถื่อวีซาโมไอ้ตัวสกปรกเจ้าว่าสั่งรวยเฮ้ยให้ไอ้อาพันนาตื้อประกาศประกาศจีนมาไปกระบาลเวียตื้อไอ้เพลอได้ใหญ่เฮ้ยแล้วจบกบอันนี้ได้จบกลอยอาพันนาให้ไอ้บางกิจเจนเตอร์อาพันนาได้จบกบสถานตู้ดำไรเพียเยี่ยมจอจาอยู่อันเจียเยี่ยมจอจาปันไดยางนาคือเกมมันไปจุนทุนตัวเองเนี่ยรู้หมดเจ้าคืนนี้ถักนี้รีบประกาศดาวใบบังการเคขันนักได้อาพันนานั่งช่วยกบาลปู่ไปเนี่ยนี่ไอ้เรื่องมวยจำนวนได้เยอะนี่ยีตั้งเป็นสัตว์ตรงโดยใช้อำเปียวนี่อ้อยบางปอนจวนเปียกลุนกระสาทำไมปิจารณาสาทำไมจะจะเธอไอตามารำไอ้บ้านจะบอกโอนจนเปียกลุนแต่มอบิขมายมวยมวยเมาเกิดมอมาเกิดตึงแต่อ่อยจูจังคือขยำแต่งแต่ตละการยังนึกอ่อยแต่พันนาพวกขยำชี้เจ้าท่าพันนาคือเชื่อมนุษย์ได้ฟื้นการมวยโดยเมียนการมัดจอดมันทายโดยเดินนั้นพันนาเรียกว่าตราหนึ่งนะเรื่องไงหยาดได้ปีจบปีไงจำนวนนึงให้แต่บ้านสู่พันนาบันดังท่ากิจการเงี้ยชวนเพื่อครูนมอปีขมายมาหนึ่งสู่พันนาตกดังท่ายมเนตเลอพันนาทุกการเดาหนึ่งยังไงบุกยมจีเจท่าพันนาหนึ่งคือจีเนตทุกการมวยโดยมัดจอดโดยโดยมีมวยได้โจปะไปจีชวนเนาะมีไอ้กี้กรมตือเปรย์เลยกิจโจกรมตือมีนี่มีนู่นในฮาวธรรมดาชันเตะพวกก่อนเป็นจุดประโยชน์เลยขยมอัดได้อัดปูนอยู่มวยหนึ่งบองรังให้ขยมตัวเล็กกลางเนี่ยหนึ่งเอาตัวพันนาเนี่ยทุกกาเอาพันนาเนี่ยจูบไอ้พันนาก็เตะตัวมกขยมตึงยุบตั้งไงมอลโฮดไปจุยจุบมาเจียนเบียดเมียนโดยแบบปุ้ยเยอะนะใบอันก็เยอะโจ้พรวยเยอะเมียนแต่ไอ้ไงแต่ไอ้อันแต่อันหมดได้เยอะขนาดที่ไหนเยอะปีเนี่ยนี่ผมสอดจริงเกย์จับจุบเกย์เป็นจูนมาออสเตรเลียนะกี่ใบขนาดยังเป็นจูนไหนรอบไอ้เพลเร่เมียนเอ๊ะเด็กตรงต้องสตาร์มอดอลยนฮอตอ่ะนักยนฮอตไอ้ยังหลังงี้ไอ้ที่ยังปราบป่วยเบนจี้ยนฮอตหมดตัวเต้อันนี้ปีนี้ดาโร่เนี่ยดาโร่นี่มาบุกคอเอาเป็นไอ้เป็นกับโบวัลลี่ไอ้ล้อในเกมสตาร์มอดเอาไปใครมือกับร้องพนักเปียกิมเบียนมันดูติดจุ่มตำนานนะแต่ดาโร่ดาโร่มาฮอตลบองเป็ดมาออสเตรเลียนะอัดดังชูในมาออสเตรเลียนะเกี่ยวรุ่นโจยนฮอตมองมองนะเราไปจี้มาจ่อยอันนี้อันเจ๊
อันเตือนหน้าแล้วนี่หอยหลงงี้วางโป้นย้อนห้อยห้อยเลยกับปวกหาทางแอติชิวนะเปียสาวอังเลยหาทางแอติชิวนะกับปวกเวมือยังมือหนึ่งกับไอ้ตัวดอกมวยกันโหลใส่ต้นอับเพียบเละดอกห้าสับผมใบหายในในแกหาใส่ต้นอับเพียบเอาไซหรือแฟลนนะเบียใส่ฐานในคราในคราย้อนห้อยใส่ต้นอับเพียบห้าดอกห้าสับผมใบอย่างทางเงือบยังนั่งขนมหลงงี้อย่างเงี้ยมาบุ๋มเปิดประกันจอในซิดนีย์ให้จอดเมียนเกนมาตัดตัวยังเต้ดีเริ่มเคยวีดีโอระบองพ่อเฮียสเปียท่องเยี่ยมลูกดาวปันได้ระบองสำนางเกียงดาโรโดยสารระบองใจอ่องเลยย่าบองสำนางยิ่งกันนะอาดาโรมากันนะท้าเงือสดกันนะเมียนระบองเมียนสำนางตีมวยคือเมียนทมอตัวสักทอดวีดีโอเธอเชียร์พอตังสำนางตีมวยสำนางตีปีคือเจ้าอังเล่เบอร์กันนะอาเจ้าอังเล่เดินจับในบริโภคสุดไปหรอเดินจับในนี่จนได้ออสเตรเลียเปิดประพาตีนี่ออสเตรเลียลองเพียเปิดจมไปไม่จบดอกออสเตรเลียลองจับตั้งดาวโจลตึ้งกลายกิสแตมปัสปอร์ยังมีปัสปอร์นักแตมเก่งเปิดได้ยังเจนพี่เปิดได้ยังเจนหม้อคือยังเต้าบางฮันบริธาขยมเต้าก็ไรเนี่ยแต่ขยมอัดดังทักขยมเต้าตัวเราเมื่อไรนะกีดาโซธากีดาโซธาเนี่ยกีดาโซธาบริสเบนกีดาธาบริสเบนแต่ขยมจอห์นซิดนี่ขยมว่าดังทักตัวบริสเบนนึกตัวตนาเต้เป็นแต่อาซอนี่กีดาธาโกบริสเบนกีดาเราเรียนต่างนะเรียนดาร์โรเรียนอังกฤษไม่กรมชีเยี่ยมถึกตามนะโกโก้เลยก้มสกอยนะก้มอยากคุยโก้ไอสแตนเนี่ยโก้อาซิดนีคัมโก้คัมไอโก้มาร์เก็ตไอโก้ฟอร์วอร์ไอโก้ทูสกูลไอโก้โฮมก้มไอโก้โฮมไอ need to buy something กีดาจังมั้งกันนะเดาประคายบริจังเลยนะกันนะเดาประคายบริจังเดาไปกันนะเดาประคายจับบริให้เดาจะจับบริมาอ่อยมือตามนึงนี่กินเนี่ยได้กันนะอ่อยเตาตามนึงไอยศฟ้าได้กันนะเราเลิกมอหนึ่งวิมานเละยศฟ้าหนึ่งสลับมองจังมองจังแต่เอาเลยไปตะเลียนนะปนันดังเธอไม่บาดเยิ้มวิจูบเรื่องจังบัดสันเด็กยังมองตามเละนะเกมินจูนทำตรายยังเมียนคณีคณีเยิ้มจอบมองเมียนเกนอมพลอยนอมไอให้เราเยิ้มมองแต่ไอ้หน้าเกนอมเยิ้มจ่าทำตรายหน้ามองแต่ไอ้ไม่มองไม่มองไอ้ไอ้อัดดังไอ้ตีแต่สำนักหลอกไอ้ปนแต่เพื่อได้ยืนเราที่ประเทศไทยมอหนึ่งกีดาทับบางกอกนี่เพื่อได้ยืนเราประเทศไทยมอหนึ่งกีอ้อยกระดานมวยอ้อยยืนมาการต้องยืนต่อสู้กีตามหนึ่งตัวต้องกีนอมยืนตัวยืนตัวเลยนี่ยึดดอกมวยเนี่ยมาเนี่ยตัวเลยเขาดอกมวยนี่ต่อจึงตรงจึงตัวจะบานใบนาซีในจอมซีนี้เป็นมาที่ใบอ่ะสีใบลุยยนทอนั่งกี่ดักใบสีลุยยนทอนั่งคือสียนทอมันเอายุ่งจอบไปเลยทอกี่สมบูรณ์ครึ่งสีเลยนะเนี่ยเนี่ยเอาเมียนตะไคร้ชื่อเมียนตะใบเมียนตึงตึกโกรดเมียนตะไอ้ตึงอ่ะเมียนตะเบียร์พักที่นั่นโอ้ยโยมโอ้ยโยมตอนห้องกองบัตรโยมใส่ตอนห้องกองบัตรสบายโยมนี่โยมนี่ก่อนตามดานสกรรมมาเพียบเยอะร้อนไงโยมอยู่ที่นี่ก่อนหนึ่งก่อนควอนไฟกอดควาลไฟดิศตกจนเพื่อครูนนะกอดยาทันเอาอะยาทันเอาฮะมุกกอดไอ้กิ๊กมุกยอนยูทินเดมระบองปราบแห่งนักเรียนอังเล่กับชีเยี่ยมกัดตองตามเก๋นะตองขมายเยอะนะกีทายูทินเดมเยอะโก้คำอีกหนึ่งลูกรีปีหกตริงยากบทริงไอทริงมาเก็ตไอกบไอโกทูมาเก็ตไอโกทูมาเก็ตไอโกทูมาเก็ตรบองห้ามไปเฮ้ยนะรบองซอฟหน้าหน้ามาดอนไอเติมหนึ่งแกใบหมัดสัตว์ถือไอตังเยอะก็เปิดเยอะกี่รินเยอะกี่รินเยอะเดี๋ยวไม่อ่อยถือไม่อ่อยเดี๋ยวตัดจุ่มเนยเดี๋ยวซาอังเลยไอเออปัญญาหน้าเอาได้ยังหน้าก็ได้เอาก็มอยจวนดานเนี่ยมุนนะเอารบองประดามไปเฮ้ยนะยืนลอยระสัดระสายเชี่ยมยืนกันได้มาโดนตะไดไปเจียดทับไตนี่มันเมนยืนพลิกประเทศเจียดลวงหลวกหนึ่งเพียรสบายฮือฮาโดยยืนเคยมนุษย์เพียรฉลาด
จนเพียครุนเพียจานใบจีรุบวลกดกดรุบวลบ่มเปียบ่มปอนชีวเพียกดกดพลิกดอลกดละหดพลิกยี่เรื่องประเทศเกียรติส่งใบจะเสียใจลมเลยโดยฉะนั้นดาวใบกาปีเรื่องนั้นยืนยืนตะใบใจไปเปลี่ยนดัดโดยระบองระบองดัดตอมมันยืนตะใบใจไปเปลี่ยนรับระบองเสร็จหายยืนยืนตะกาเลยยืนในไทยยืนทรมานจมหนุยปีบองปอนในบอร์เตจำตกอ่ะอันนี้จะหาแต่เธอบ่นพวกกอดเธอบ่นมาเอายืนยืนดังกลกอดนายสลับอันยากิบันกระนั้นสลับเธอกระนั้นสลับลือใช่ไหมการดังกลกอดยืนเธอแบบนั้นดังกลพวกกอดมันเมนยืนมาบอร์เตให้ยืนเมียนลุยยืนพยายจูนกอดวิ่งสองคนกอดเมนเตวิธีสองคนดอลล์บอมพอดกึ่งตึงเบอร์ได้กอดรับช่วยยืนบอสันจะยืนเมียนลุยเมียนกะยังช่วยตัวเนี่ยกล่าวไอเดียอยู่เลยใจรุมเละใบเบาอีกนะใจรุมเละเยอะอ่อนเมียนฉลาดเนี่ยห้าหกสับไอ้ยังยังมันอาจเมียนสุดพญาลุยเชงเต้ก็ปนท้ายตระเมียนเพียบใบฉลาดบองโอนทำไมช่วยพญาตัวบองนี่มาหาสับเฮ้ยเรื่องพญาลุยตัวหลังนี้ชกพญาตัวบกกลไอ้ขยมใช่ขยมสมการบองแต่ขยมมาได้บ้านพญาตัวบกกลเต้ขยมพญาตัวตามอะไรเมื่อว่าตามรัชนาบอกปะให้เอาไว้ได้บอบโอนเอาคเนี้ยเอาไว้ได้ขยมปิ้งจัดเชิงกีบพอดให้ขยมรับอ่านรบบังเฮงไลนี่คือโดยสารได้ขยมรับอ่านปรากฏเปิดรบบังเฮงไลจีขยมดีรู้จีสตาร์งอปอับกันเจอเต้ไอเปลือกจีกันนะมาโดนมาโดนคือกันนะใส่มาติดไอบัตรช็อปกุยเบอร์สนับดับเด็ดสนับหอยสนับติดเปลือกสนับมาโดนมาโดนคือใส่รึปุ๊บโอ้ไม่อย่ามือตัวเจียอันนี้เต็งบิไทยเมาเนี่ยเราไปสะดับไปหรือพลับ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 อันจะไงมาถ่ายหรือพลับให้อัดจื้อได้ทำมาไปตู้สักขยมนึกจะจุ๊บตู้สักขนาดนึกจะจุ๊บยัวเลยยัยบีควอลคาคาสองคนนะหายยังไม่อะไรยังเมนจำละจำตกนั่นแหละคลาดกี่ทั้งตอนเมียนสอลอัดเมียนสอลเต้เรื่องเนี่ยเธอเนี่ยเธอกามันจำใบสอลเลยเรื่องลุยมารอยหรือมวยฮาซับบักเบาช่วยพญาตื่นช่วยพญาตื่นบุรุษที่ดำใบช่วยชวนรงครัวคราวเจียดนู้นบักจำเนี่ยไอ้สอเลยบักจำเนี่ยไอ้สอบุญรอยเจียดเจียดกอดสอได้เฮ้ยไอ้นักปุ่อากีบันมีกี่บันได้มาปราบอันท่าอัดรอดสอลฟังระบองเจริญเรื่องบ่เนียงไอ้จำสอบักกี่บันไอ้จำสอละบุญรอยชนามเจียดกับมันเมียนเปียตาสอเลยใบมันแจ๊ใจดมเละไทยนุ่งอันเมาตะใบบุญไงปนอันดังมาได้อันดังอันอันมีลุยสอลคลาหาหกสับมารอยใจดมเละเตอร์ขังบอกโอนชวนนี่อันดังไงดังนะอันดังทางมันกี่รอดประมาณรอดประมาณอันใจดมมันอันดังนะไม่ป่วยมาขออันอันนั้นอันนะระวังดังแต่ระวังดังไงปนเต้ระวังนะวัดนะเอ๊กระนั้นเอาแต่จู่ละเปรี้ยนะเอาเปรี้ยนี่เยอะอันเหม็นยี่มวยไอ้เนี่ยยี่มวยเนี่ยได้เมาบนรถชนะไหมหนึ่งจังกี่เจพวกไงกี่เจพวกไอ้ท่าบานมาดอลประเทศที่ใบพลิกยี่เรื่องสุดมนุษย์ใส่เพียบในกัมพูชีพลิกป่าประชังพลิกไอ้นึงกี่เจอัดเข้าไปอันตะบงกาเปียพวกไอ้เราไปอันมาครูนไอ้นี่มาดังอันเล่นกาเปียไอ้กี่เจก็บาดพวกไอ้ก็อัดพวกไงเบี่ยมมันเข้าไปส่งใบแต่จัดไอ้เล่นตะเพลย์ปวดรอดได้กี่ดดเตี้ยดดไอ้นะปวดมีนเนี่ยไอ้มันถึงเห็นใจจะเล่นข้างหลังเขาเนี่ยไอ้ห้องตะเพลย์ปวดรอดเล่นลิกล่วงเนี่ยไอ้เนี่ยไอ้มาโดนประเทศที่ใบเนี่ยไอ้พลิกบัตรไอ้อันใหญ่มาโดนเปรี้ยกับไปมุ่งอันกาปีไอ้การเลือกทายอันใหญ่กาปีปัญหาตะเพย์ไอ้ออสเตรเลียอันดังตะเพียบเจียสไลน์มันเตาเนี่ยไอ้ถึงจังเต้ตะเพลย์ปวดรอดดดเตี้ยเนี่ยนะใจจะเล่นมาเสียมันติดมาดำใบไอ้ปวดมีนนึงพีสปริตบักการนับผู้ไอ้ผู้ไงมันช่วยใจดมเล็กพ้องจอยเสียมวยมันเฮียนจอยพ้องเธอไม่ปานเพียสปริตบัวดมเบียนนึงเอาไปกระได้ได้ใจเยอะกันนะกันนะลุยอัดสำเร็จตัวโดยเรื่องเนี่ยตบันตะบกเรื่องเอลมโลไปมาเยิ้งเคยให้เยิ้งสกัดโอ้โหคณีข้องปรังลายแล้วมาอยากช่วยใจดมเล็กเรื่องเด็กเปลี่ยนเบียร์เนี่ยแปลงลายเบียร์มันเต็มตั้งเมื่อลายให้เบียร์มันตั้งจอดใจอยู่เลยพ้องอันดังจะรัดนะบ้านอันยี
คุมลูกบองสมจุยออบอไอสมไอกี้สมจุยออบออดำดารอสุสไลแอดำดารอไปเนี่ยน้องไอเมลบันเนี่ยน้องเมลบันไงบนจะจูบขยมบานมาเพลิดนึกอัดบันยัยเนี่ยบองสมกาขันไปอย่าไปตัวพ่อเลยใช่เมียนพูดตู้รถซับนี่อัดเมียนอัดเมียนกับบันเด้อัดเมียนเขาบันยังไม่บอกบอกไอบอกระวังลายจมูกกันนาจังระวังได้มือคืนเนี่ยแต่ละกันนาบานมือคืนมันคลายคลาแล้วบองใส่บองใส่เหมือนเนี้ยมุ้ยกดตังอะเขากดเหล่าหมู่ได้บนใต้สำนางเราอ๋อได้แต่กันนาตัวบนไงบนนึกบันจูบบุกกดตัวจูบบุกกดตัวสำได้สำได้ชงวันได้ปนสำได้สำได้ชงวันบอลบองคือปนังไงปนังบองจัดหล่อตั้งครูนายจัดกันนาเรียนสำนูมุ้ยสู่ตัวระวังใต้กี่เจ้าเรื่องแต่ยืนตัวงอกเนี่ยมันยืนยาวปีจนเพียครูนจังไรห้ามใส่บรรทุกหรือสระเด็กน้อมห้ามมือไงแต่หรือสระเด็กน้อมยืนยาวจับเฮ้ยยืนยาวจับอ่ะมาพวกสระเด็กน้อมจังอ๋อผู้กวาดพวกมาแต่ผู้กวาดเหมือนบ้านสระสนาหรือมวยยืนเหมือนบ้านหรือยัยปนฤกษ์ก็ดันจังอ๋อตัวยืนมวยยืนคนนั้นมากับปนเต้สระเด็กน้อมนั้นกวาดเชียร์ยืมจุยปูยืนนะมาเชยมช่วยปูยืงกับปันเตอันนี้กันนะคืนคลิประบองมุ้ยกันนะเป็นจัดครั้งอ่ะคลิปมุ้ยได้ระบองยี่ยมปีกรมเอาเงาบอกบองอุ่นไปเชียร์บุรุษดับน็อกไฟจงกรอยนั่งอ่ะยำจังอ้อยระบองยี่ไปยอลตันนั่งอ้อยบ้านเชิญเหมือนเต้นต่อยซาปูรุษขมายืงมุ้ยจุ่มนู้นได้ปูกดบ้านหมอเมินปีเมินลากดโยตดาวินยุตุนจุ่มมือกรมเอาเงานั่งเจ็ดต่อคนสั่นคนเพียบสั่นเพียบต้องกับปิดนั่งอาสนเพียบหนึ่งเองแต่บังเกิดอ่อนยากเลยคลายอ่อนหมกบ่อบองอุ่นไปเชียร์บรอดนะจังอ่อนบองเยื่อกับไรหนึ่งอ่อนบ้านเชิญติดจ้าผมเคยคลิประวังเมียนไอคลิปเมียนไอบันเต้จังอ่อนเยื่อเชิญติดน่ะไปซาอะไรกันนะนั่งเพียงนะเพียงมาไงวะเงี้ยตั้งไปยุบตัวเลือดตัวเรียงเต้ถอยบังกุ้มระวังระวังเมียนส่องใบกาตรำเราน่ะนะคอมเมนต์ระบองมือคอมเมนต์เคยใจสมโตนะเนี่ยอ่านระบองอ่ะดังเนี่ยน่าจดคอมเมนต์จดลายใจระบองมือเคยหรือเปล่าเอาได้จำขนาดเนี่ยอ่านเฮ้ยระบองเนี่ยบอกสไลด์บนตอนสิเจ้าขนาดเนี่ยอ่านคอมเมนต์กี่โอเคยะจ้าดักบันเทมติดเนี่ยต้องไอ้เมาไอ้ที่เมาระบองไอ้เมานี่ได้ซีลุยเกย์ท่านนายโยมมาแค่มาติดนี่แกเอาใบบุญโรยใจเยื่องอันเบียนระดับสุดสุดเฮกาเร่ตอนเรียนโซ่ไอ้แจ๊ดดังสั้นเมนในแจ๊ดแต่เธอกาบานได้อดบานเนี่ยบานได้โว้ยถ่ายธรรมานี่โลกกับธรรมาเธอเรียนแน่ธรรมาเธอเรียนรู้ไอ้เรียนบากลานบากเองเกรู้ไอ้เธอให้เธอสมกาเธอกาโลกนี่กับธรรมาเธอกาเนี่ยตอนนี้ธรรมาบากลานเธอกาใบตะกูลใบสไปใบไอเกบานมารอยปีรอยเลยเมนนาเกเมนลุยเช่นนี้แต่ประกันยังได้ในบอร์เต็มเซ็งจำมือมาใหญ่มาบอสระวักใบอ๋อมาดมใบอ่อยเนี่ยยิงเราจนเพียกลุ่นเราไทยเราไอ้บ้านสระใหญ่รวยให้เรื่องจนเพียกลุ่นนะเชิญขวัญนะแล้วใหญ่ติดอ่ะใหญ่ดมใบโว้เมียนใช่เมียนเพียจราบองโอนยืงกวาดแตงแต่เตมอสมลุยสมไอกันนาจราอ้นนะบันไดกันนาปรากฏหายทางกันนาเนาประเทศออสเตรเลียกับเปิดเมียนบันไดกันนามันจนเมียนกลางเงียบเพื่อได้กันนาเนาเรนไอกันนาเนาซีประไครวดรถเกียบเบอร์ออยยืงบองรถรถเมียนยืงมันจองเธอการได้บันไดยืงเกียบเจนการอยยืงเธอโอเคเย่นั่งให้ปุ๊บยำเตอร์เรนเนาขนมสลาเรนนั่งตอนสักครูนึงคือมันจังเอายืนแต่ฟื้นการที่จังเอายืนนึงเรียนเจ๊เสียสอสั้นเอายืนเจ๊เห็นเยอะบางสั้นดำใบเอายืนอัดตุ้งเปลือกครูในบานให้กินหนึ่งเจนกินหนึ่งเจน USI number ดำใบเอายืนตัวเรียนโยวายคาดดำใบตัวรัวกลางเงียบฟื้นจังกวาดเอายืนจำนายโดยเชิญจังให้จังเอายืนเรียนทำไมเอาเจ๊ให้ยืนมาได้จำนายยืนตัวลองโยวายคาดบานจังนะเราบองโลกเกมดังโลกได้เกมดังแต่ยังเราแต่เรียนแต่บางร้านแต่เรียนอยู่ไว้ค่ะเกมดังนั้นเนี่ยไอ้โลกเกมเราขวาล
บอกไอ้ดังกระนาเมียนลานอ่ะกระนาเมียนลานปัตย์กระนาเบอร์ลานอ่ะก็เนี่ยจอบโจรับแค่เนี่ยลานตะขวาไอ้ยาลานตะสกนี่นู้หนึ่งไอ้เบอร์ลานอ่ะก็เบอร์ซ้ายกี่เบอร์ซ้ายยิงอัดเมียนลายเซนการน่าจะยิงเราขนมปิ้งออสเตรเลียเบอร์ยิงอัดเมียนลายเซนยิงอะไรแต่จับตะโกนลานมาเนี่ยเขาจะบาปกี่นะจังนั่นอ่ะโดนลานมาจอบโจบองไฟพลอยกี่ขนมมาชิ้นน้ำออกผมมือรวยเดือดละบองหน้าแก้วไอ้ลานหนึ่งบองใส่มันเนี่ยบองใส่มันเนี่ยน้องกดอ่อยมากดอ่อยลานมาไอ้ซองมันนึงก็เมียนเป็นยามันเนี่ยนึงกดติงต้นจะเจออ่อยมากรึงมันติดแล้วบองจำตะรุกต้มเนยส้มจำมือส้มโยมส้มบีอัมมาเลยโยมเมียนบีอัมมากรึงละอ่อยยังจังส้มบีอัมหนึ่งมาบักเรื่องลานเรื่องไอ้หนึ่งสกเกตทำมันจะนายโยมนะเกตเต้าต่อเมียนลานมาเรียบมาเกลืองสำหรับบ่าว